รสชาติ ว่าเป๋นรสชาติบ่าม่วงตี้บ่เกยกิ๋นมาก่อนเลย อร่อยมาก แตะลิ้นลงไปนี่แทบบ่อยากจะเคี้ยวอะ เพราะมันอร่อย มันหวานอย่างใดล้ำเหลือหมดเนาะ คงอร่อยมากๆ นะ พระราชาก็ติดใจ๋ศรัทธา เมื่อได้เสวยและติดใจ๋หื้อสนมกำนัลเสนาอามาตย์มันหน่วยใหญ่ แบ่งกั๋นไปก็ทุกคนก็ชอบใจ๋ว่า บ่าม่วงต้นนี้มันอยู่ตี้ไหน อยากได้มาปลูกในเมืองนี้แต๊นะ มันต้องมีหน่วยแหมนะ ก็ปากั๋น พระราชาก็ได้ถามเอาหื้ออันเสนาอามาตย์ประกาศหานายพรานต่างๆ ว่าเกยหันบ่าม่วงต้นนี้ก่อ หลายคนก็บอกบ่เกยหัน บ่เกยหันบ่าม่วงต้นนี้ เพราะว่าถ้ามันมีอยู่นี่ มันจะต้องมีหน่วยมีหยังร่วงหล่นลงมาพ่อง อันนี้บ่เกยหันเลยว่าอั้นนะ เมื่อเป๋นอย่างนั้นพระราชาก็บอกว่า ในเมื่อมันลอยมาต๋ามน้ำ มันก็ต้อง ต้นมันก็ต้องอยู่ใก้น้ำ มันบ่น่าจะไก๋นะ ก็เลยบอกหื้ออันทหารตังหลายไปหานายพรานมาเป๋นผู้นำทางเปื้อจะไปหาบ่าม่วงต้นนั้น สุดท้ายก็ต่อเรือ ต่อเรือแล้วก็พายเรือขึ้นไป จ๋นไปปะใส่บ่าม่วงต้นนั้นศรัทธา โอ้ หน่วยตี้มันหล่นต๋ามอัน ต๋ามพื้นตี้บกเนี่ยนะ ก็เอามากิ๋น มาแจกกั๋น ปอกกั๋นกิ๋นกั๋น พระราชาแล้วก็เสนาอามาตย์ก็ได้กิ๋นกั๋นถ้วนหน้า เพราะมันหล่นต๋ามบกนี่นักอยู่ศรัทธา โอ้ พระราชาก็บอกว่าวันพูกก่อน วันพูกก่อนจะหื้อหมู่นายพรานเขาได้จ้วยกั๋นขึ้นไปเก็บว่า จะเอาไปในเมืองทั้งหมดเลยเนาะ พระราชากึ๊ดไว้อย่างอั้น กิ๋นอิ่มแล้วปากั๋นตั้งแคมป์นอนปื้นเก๊ามันหั้นศรัทธา นอนปื้นเก๊าม่วงหั้น โอ้ ตกบ่าคืนมา ปรากฏว่าอันได้หันได้ยินเสียงเหมือนกับมีสัตว์อยู่ตังบน แล้วบ่าม่วงก็ร่วงหล่นลงมา ตุ๊บตับ ตุ๊บตับว่าศรัทธา พระราชาก็เลยอันสะดุ้งตื่นจากบรรทมมา ก็แหงนขึ้นไปหัน โอ้ หมู่ลิงหยับหยับอยู่บนต้นไม้ศรัทธา แต่ว่ามันอยู่ในความมืดเนาะ หันลิงอยู่บนต้นไม้ พระราชาก็บอกหื้อเสนาอามาตย์บอกทหารว่า เตรียมธนูเตรียมกงกรไว้เน่อ เตรียมเครื่องยิงไว้ วันพูกบ่าเจ๊าเฮาจะจัดก๋านลิงหมู่นี้นะ เฮาจะจัดก๋านลิงหมู่นี้ ยิงมันหื้อต๋ายหมด ฆ่ามันเหียหมด ว่าอั้น พระราชาได้สั่งกำชับลูกน้องตังหลาย หื้อไปดักลิงตี้มันจะไปตางนู้นตางนี้ ต้นไม้ตี้มันมากั๋นน่ะ พระราชาก็บอกหื้อลูกน้องไปดัก เมื่อตื่นเจ๊ามาศรัทธาญาติโยม เอาอันพญาลิงนี่ เปิ้นหูไว ฮู้ว่าได้กลิ่นคน คนอยู่ตังลุ่มก็ฮู้ว่ามีอันตรายแน่ เส้นทางตี้จะเดินทางไป ตี้เกยเดินทางไปนี่บ่ปลอดภัยแน่ สำหรับก๋านตี้จะเดินทางกลับ เพราะว่าต้องถูกหมู่มนุษย์ตังหลายไปล้อม เปื้อจะจับลิงหมู่นั้น เปื้อจะยิงลิงหมู่นั้นได้ มีทางเดียวตี้จะหนีรอดไปได้ หนีรอดธนูของหมู่ทหารได้ก็คือ ยอยไม้กิ่งไม้ตี้มันอยู่สูงตี้สุดตี้เขายิงไปบ่เถิง ซึ่งพญาลิงนี่เปิ้นมีก๋ำลังนักศรัทธา เต้าจ๊างห้าเชือกกระโดดได้ไก๋ ไก๋เป๋นกิโลกิโลเนาะ ฉะนั้นพญาลิงก็เลยกระโดดจากยอดของมะม่วงไปอีกฝั่งนึ่งของแม่น้ำ ไปอีกฝั่งนึ่งของแม่น้ำ แล้วก็ไปเอาเคียเขาเถาวัลย์มา เอามาหื้อได้นักตี้สุด แล้วก็กระโดดจากกิ่งไม้ เอาเจือกเอาเถาวัลย์มัดตี้อันกิ่งไม้ป๋ายไม้แหมต้นนึ่ง ตี้ฝั่งน้ำตางปู๊น แล้วก็กระโดดมา โอ้ ลิ่วลิ่วลิ่วศรัทธา ปรากฏว่าเจือกหรือว่าเถาวัลย์ตี้ประมาณก๋านเอาไว้นี่ เก็บมาจัดนักนี่ มันสุดพอดีศรัทธา สุดพอดีเท่ากับว่า คือจะไปมัดตี้อันต้นไม้ต้นมะม่วงก็มัดบ่ได้ ตี้มัดติดแอวพญาลิงนั้น ทีแรกว่าจะเอาไปมัดกับมะม่วงกิ่งตี้สุดท้ายตี้ตังบนปู๊นน่ะ มันบ่เถิงศรัทธา แต่ว่ามือของพญาลิงนี่เอื้อมไปจับยอดมะม่วงได้อยู่ กิ่งมะม่วงได้อยู่ ก็เลยจ๋ำเป๋นจับอยู่อย่างอั้น ป่อยก็บ่ได้ เพราะถ้าป่อยก็คือเจือกนั้นก็บ่มีตี้มัดนะ อยู่อย่างอั้น ก็ฮ้องหมู่ลูกน้อง ลูกลิงตังหลาย บริวารตังหลายว่า ท่านเธอตังหลายขะใจ๋ ขะใจ๋ล่น ขะใจ๋หนี ลิงตังหลายก็ปากั๋นล่น อันไต่พญาลิงไปศรัทธา ไต่ข้ามพญาลิงไป ข้ามอันเถาวัลย์ไปฝั่งตังปู๊นนะ ลิงมันตึง 80,000 ตั๋วศรัทธา ตั๋วนั้นหย่ำ ตั๋วนั้นหย่ำเนาะ ถ้าเป๋นลิงธรรมดาก็เม็ดต๋ายละ ตั๋วนั้นหย่ำ ตั๋วนั้นหย่ำไป ปรากฏว่าในจาตินั้นนี่ พระเตวทัตก็เกิดเป๋นลิงตี้เป๋นลูกน้องของพญาลิงเหมือนกั๋นศรัทธา เกิดเป๋นลูกน้องของพญาลิง ลิงเตวทัตนี่หาโอกาสจะขึ้นเป๋นใหญ่เหมือนกั๋น ใค่เป๋นใหญ่ แต่ว่าบ่สบโอกาสสักเตื้อ แล้วก็บ่ค่อยชอบกับพญาลิง เพราะว่าตั๋วเองนี่เป๋นลูกน้อง เป๋นต่ำกว่าพญาลิง ตั๋วเองอยากจะเป๋นใหญ่ ก็เลยกึ๊ดอุบายขึ้นมาว่า รอหื้ออันหมู่ลิงหมู่นี้ข้ามไปก่อน เฮาจะข้ามเป๋นตั๋วสุดท้าย แล้วก็จะจัดก๋านพญาลิงนี้หื้อต๋ายว่ะ เมื่อกึ๊ดได้อย่างอั้นนะ ลิงเตวทัตนี่ขึ้นไปอยู่ป๋ายยอดตี้สูงกว่ายอดนั้นศรัทธา อยู่แหมกิ่งนึ่งตี้สูงขึ้นไป ตั๋วลิงเตวทัตก็เป๋นลิงตั๋วใหญ่นะศรัทธา ตั๋วใหญ่ปอจะเต้าลิงโพธิสัตว์ละนะ ตั๋วใหญ่เหมือนกั๋น ก๋ำลังล่ำสันเหมือนกั๋น ขึ้นไปอยู่ตี้สูง ได้โอกาสละ ลิงทุกตั๋วข้ามไปแล้วกา ลิงเตวทัตนี่อยู่ตังบน โดดลงมาศรัทธา โดดลงมาแล้วก็กระทืบไว้ตี้หัวของพญาลิงหั้นน่ะ โอ้ย ศรัทธา ตับลงไปเนาะ พญาลิงนี่เกือบจะแขนเกือบจะนี่น่ะศรัทธา ตับลงไปตี้บนหัวพญาลิง โอ้ พญาลิง ได้รับความเจ็บปวดแสนสาหัสทรมาน เป๋นแผลตี้หัวตี้เนี่ย โดนเหยียบโดนย่ำ โดนลิงเตวทัตย่ำหัว โดดใส่หัวนั่นนะ พระลิงเตวทัตพอโดดใส่หัวได้ก็ขย่มห่มแหมกำศรัทธา ตี๋นตึบตี๋นตั้งแหมกำ หื้อได้เจ็บปวดนักตี้สุดนะ ลิงโพธิสัตว์ก็อดทนเอา แล้วก็ป่อย ความจริงถ้าเปิ้นบ่อดทน เปิ้นก็ลุกขึ้นสู้ หรือว่าป่อยมือ ลิงเตวทัตก็จะตกลงไปต๋ายได้เหมือนกั๋นนะศรัทธา แต่ลิงพระโพธิสัตว์บ่ทำอย่างนั้น ยังมีเมตต๋าต่อลิงเตวทัตนั้นอยู่ ป่อยหื้อมันข้ามอันเคียเขาไปหื้อสุด พอข้ามเคียเขาไปหื้อสุดแล้ว ลิงพระโพธิสัตว์นั้น เนื่องจากว่าตี้ห้อยอยู่นั่นเนี่ยศรัทธา ตี้ก๋ำอยู่นั้นนี่ มันหมดแรงแล้วเนาะ หมดแรงก็เลยได้ป่อยมือจากเจือก จากเถา จากอันกิ่งไม้นั้น ป่อยอันเคียเขาจากแอวของตั๋วเก่าหื้อหลุดป๊นไป ตั๋วพญาลิงก็เหนี่ยวกิ่งไม้ได้ก็กานเข้ามาตี้ต้นมะม่วง ด้วยความอ่อนแรง ก็ก่อยกานลงมา หูดก้นมะม่วงลงมาศรัทธา พระราชาเตวทัตราชาได้หันภาพเหตุก๋ารณ์นั้นทั้งหมด ตี้พญาลิงปฏิบัติต่อบริวารลิงตังหลาย แล้วก็หันพญาลิงถูกลิงเตวทัตย่ำหัว โดดใส่หัวนั้น พระเจ้าพรหมทัตก็เกิดความเมตต๋าสงสารพญาลิง พอพญาลิงลงมาได้ ก็หื้อสั่งหื้อทหารอารักษ์ตังหลายได้จ้วยกั๋นมาฮักษาพยาบาลพญาลิง เอาน้ำมาลูบเนื้อลูบตั๋ว มาเจ็ดเนื้อเจ็ดตั๋ว ทำแผลหื้อ เพื่อจะหื้อพญาลิงได้ฟื้น เอาน้ำอ้อยหื้อกิ๋น เอายามาใส่มาตา พญาลิงก็บอกว่า โอ้ ท่านพญาเจ้าเมือง ข้าพเจ้านี้คงบ่ไหวแล้ว เพราะว่าต๋อนนี้ทนต่อพิษบาดแผลบ่ไหว ร่างกายคงบ่ไหวแล้ว คงจะต้องเสียชีวิตตี้นี่แล้ว ท่านบ่ต้องยา บ่ต้องหยังแหมละ ปอละ อี้นะ แล้วก็พญาลิงก็บอกว่า ก่อนตี้เฮาจะต๋าย จะหมดลมหายใจ๋นี้ ก็ขอบอกหื้อท่านได้ฮับทราบไว้ ก๋านเป๋นพระราชาปกครองบ้านปกครองเมือง จะต้องหื้อบรรดาประชาชี คนอยู่ใต้บังคับบัญชา คนตี้เฮาดูแลเขา หื้อได้อยู่อย่างมีความสุข อยู่รอดปลอดภัย บ่เว้นว่าเขาจะเป๋นคนอย่างใด อย่างตี้เฮาทำหื้อหันเป๋นตั๋วอย่างนี้ เฮามีบริวาร 80,000 ตั๋ว เมื่อเกิดภัยขึ้นกับเขา เฮาจึงต้องสละชีวิตเพื่อจะปกป้องบริวารของเฮา หื้อท่านผู้เป๋นพระราชาจงปกครองประชาชีพลเมืองของท่านเหมือนกับตี้เฮาทำนี่เน่อ ขอหื้อท่านตั้งอยู่ในศีลในธรรม ศีลห้ามฆ่าสัตว์ ห้ามลักทรัพย์ ห้ามประพฤติผิดในกาม ห้ามพูดปดมดเท็จ ห้ามดื่มสุราเมรัย ท่านฮักษาไว้หื้อดี จงเป๋นพระราชาตี้คนตังหลายได้ฮักได้ห่วงเน่อ ว่าอั้น สั่งพระราชาเรียบร้อย พญาลิงก็ดับจิตดับชีวิตหมดลมหายใจ๋ไป ศรัทธา ต่อมาพระองค์ก็ทรงเล่าหื้อฟังว่า โอ้ พระเจ้าพรหมทัตในต๋อนนั้นก็เกิดมาเป๋นพระอานนท์ ว่าอั้น ส่วนพญาลิงก็เกิดมาเป๋นเฮาผู้ตถาคตะ ไอ้ลิงตั๋วตี้มันย่ำหัวเฮาก็คือลิงตี้เป๋นเตวทัตอยู่ในจาตินี้ เป๋นเวรเป๋นกรรมกั๋นมา ผูกเวรกั๋นมาหลายภพหลายจาติตวยกั๋น ศรัทธา ลิงเตวทัตกับพระพุทธเจ้านะ เอานิทานเรื่องนี้มาอู้หื้อศรัทธาญาติโยมได้ฟัง ก็เพื่อจะหื้อศรัทธาอี่ป้ออี่แม่ตังหลายได้ระลึกนึกเถิงก๋านบำเพ็ญบารมีธรรมของพระโพธิสัตว์ ตี้จ้วยเหลือสัตว์อื่นคนอื่นมาตลอดทุกภพทุกจาติ แม้กระทั่งชีวิตก็เสียสละหื้อกับคนอื่นได้ ในหลายภพหลายชาติตวยกั๋น ศรัทธา อันนี้คือพระโพธิสัตว์ แต่หมู่เฮาตังหลายก็บ่ต้องเถิงขนาดนั้นเนาะ ต๋อนนี้ปี้น้อง ผองเพื่อนของหมู่เฮาตังหลายประสบภัย ประสบปัญหาภัยพิบัติตางธรรมชาติ เกิดน้ำท่วมทั่วบ้านทั่วเมืองหลายพื้นที่เหมือนกั๋น ประสบภัยพิบัติอย่างเช่นพื้นที่ของจังหวัดเจียงฮาย ต๋อนนี้ก็น้ำเถิงน้ำ มวลน้ำจะลดลงแล้ว ศรัทธา แต่ว่าความเสียหาย ประชาชนตังหลายยังเดือดร้อนอยู่ ตี้อำเภอเทิง ตี้อำเภอขุนตาล อำเภอหลายตี้เนาะ ลุ่มน้ำอิง ตี้น้ำอิงเปิ้นไหลผ่านไปนั้น โอ้ น้ำเปิ้นออกนักออกหลาย ก็ทำหื้อทรัพย์สินของปี้น้องจาวบ้านได้รับความเสียหาย ต๋อนนี้ครูบาอาจ๋ารย์คลื่นสีขาวของเฮา โดยท่านพระครูอภิวัฒนวิกรม หลวงปู่พระครูปฏิภาณธรรมทิน และพระนักจัดรายก๋านตังหลายของคลื่นสีขาว ก็จะนำความจ้วยเหลือไปจ้วยเปิ้น ในวันตี้ 6 ตี้จะเถิงนี้เนาะ จะนำข้าวน้ำโภชนาอาหารนะ น้ำดื่ม ข้าวนะ อาหารแห้ง ปลากระป๋อง มาม่า กา เครื่องเสื้อผ้า เครื่องใจ๊ไม้สอยต่างๆ ไปเยี่ยมไปหื้อก๋ำลังใจ๋เปิ้นตี้วัดพระนาคแก้ว อำเภอเทิง แล้วก็อีกวัดนึ่งก็คือวัดขุนตาลเนาะ วัดป่าขุนตาล อำเภอขุนตาล ศรัทธา นะ ศรัทธาอี่ป้ออี่แม่ตังหลาย ใผจะเดินตางไปตวยกั๋นเนาะ เตรียมตั๋ว ต๋อนนี้อาตมาได้หื้อโยมแม่บัวเย็น จันทบ ได้ติดต่อรถนึ่งคัน รถนึ่งคันนั่งได้ประมาณ 10 คน ต๋อนนี้มีคนไปตวยแล้วสามคนเนาะ ใผจะไปตวยรถคันนี้ ก็แจ้งบอกมา ถ้าแจ้งบอกมาแล้วก็จะได้ลงจื้อ ถ้ามันเต๋มแล้วก็จะเอาไปแหมนะ แต่ถ้าใผมีรถปิกอัพ จะเอาไปตวยกั๋น จะจ้วยต่างบรรทุกของไป ก็ยินดีเนาะ จะจ้วยเติมน้ำมันหื้อตวย เอารถปิกอัพไป เพราะมันจะได้ใส่ของใส่หยังไปตวยเนาะ เอาละเนาะ วันนี้ก็จะบ่ประกาศสำหรับคนตี้เปิ้นฮ้ายเปิ้นฮอม เพราะรายจื้อส่วนนึ่งก็จะอยู่ตี้สำนักงานตี้วัดบรรพตสถิตเนาะ บ่ได้เอาติดตั๋วมาตวย เอ้า ก็จะเปิดสายหื้อศรัทธาญาติโยมได้โทรเข้ามาเนาะ 098 005 2515 098 005 2515 ใผจดบ่ตันก็บ่ได้โทรอะวันนี้ แต่เบอร์เก่าห้ามโทรนะ 080 884 4173 ห้ามโทร เอาเบอร์นี้ 098 005 2515 เจริญปอนแม่บัวเย็น ไปแล้ว บุญน่ะ บ่ต้องหาแล้ว อี่แม่ได้ครบแล้ว โอ้ ครบเหีย โตกาวันสี่หมดเก้านี่ก็สี่คนห้าคนละ ก็ไปได้แม่ตี้แม่ว่าแม่ปอนปัน ปันอย่างไร โอเค เอาอี่แม่ครบแล้ว เดี๋ยวจะปอแหมตันนะ เนาะ อ้าว ศรัทธาญาติโยม เบอร์นี้ อ่ะ ฮับก่อนเนาะ 1373 ตี้ไหนตังใดเอ่ย เจ้าแม่ ถึงหรือยังเจ้า อ๋อ อี่แม่เถิงบ้านย่าแล้วแม่ จัดรายก๋านบ้านย่านี่เดี๋ยวจะไปงานศพอยู่ เออ ว่าเงินตี้ส่งไปคืนแล้ว เถิงแล้วก่ะ เถิงแล้วก่ะ อ้อ บ่ได้ผ่อ ถ้าส่งมาแล้วก็เถิงแล้วนะ บ่ต้องห่วง เออ มันเอาจื้อน้องยาส่ง อ๋อ เออ เจ้า เจ้า นางสาวหยังน้องยา ธัญญารัตน์ อ๋อ ธัญญารัตน์ เจ้าแม่ เดี๋ยว อันนี้กดโทรศัพท์แกนั่นน่ะ อ๋อ เจ้า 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 เพราะเดี๋ยวเงินมีในบัญชีแกแล้วก็แม่ก็เอาหื้อน้องยา น้องยาส่งอีกอะ อ๋อ เจ้า เจ้า เดี๋ยวจะเข้าไปผ่อเน่อแม่เน่อ เจ้า ถ้าส่งมาแล้วก็ได้ เจ้า สาธุเจ้า อ้าว แหมเบอร์บ่ได้ฮับสาย 2105 โทรมาใหม่เน่อแม่ ตะกี้สายมันซ้อนกั๋น ฮับแล้วก็มันหลุดไปเหีย 2105 โทรมาแถมใหม่ 2105 โทรมาแถมใหม่ โทรมาได้เลย 2105 เน่อ โทรมาได้ โทรมาได้ เจริญพร เออ จากตี้ไหนโยมแม่ ถ้าบ่ได้โทรก็งอบนะ โอ้ ยายพรแถมละนะ ยายพรนี่ง่อมเยี่ยมหยัง ก็ง่อมหากั๋นนะ โอ้ ง่อมหากั๋นแหมวะ ยายพรนี่ ตะกี้ดักไว้กั๋นนะ นั่นน่ะ เวลาอันหยังก็เปิ้นโทรเข้าเบอร์นั้นมา มันจะตัดเนี่ย อี่แม่ มาจ้ะ เออ เวลาอู้อยู่เนี่ยมันจะตัดไปน่ะ เจ้า สาธุเน่อ เจ้า นมัสการเจ้า อ้าว ยายพร 2467 อ้าว จากตังใด นมัสการเจ้า สูงเม่นเจ้า โอ้ สาวสูงเม่น เจริญปอน เจ้า โอนตังค์ไปหื้อ 100 ไปร่วมน้ำท่วมเจ้า เอา ส่งจื้อมาหื้อแล้วยัง เจ้า ยังเจ้า จื้อแม่นี แม่นี แม่นี วงศ์แก้วเจ้า อ๋อ แม่นี วงศ์แก้ว 100 บาทเนาะ แม่น 100 บาท โอนไปตะกี้นี่ก่อนเปิ้นจัดรายการนะเจ้า อ๋อ เจ้า แม่นี วงศ์แก้ว สูงเม่น 100 บาท สาธุ สาธุเน่อ ก่อนเปิ้นจัดการเจ้า เจ้า อันนี้ไปห่วงเปิ้นเนาะ เออ ได้ ได้ เออ ดีละแม่ เออ บุญกุศลเน่อ บุญนั่นจะดูแลเฮา บุญ บุญเป๋นเตียนแท้ เจ้า ใช่ ใช่ ถูกต้อง เจ้า เจ้า นมัสการเจ้า สาธุ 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 สาธุเจ้า อยู่ เจ้า ดีมีสุขเน่อ เจ้า สาธุ อ้าว ญาติโยมตังหลาย โอ้ ก็หื้อฮอมมานักมาหลายอยู่เน่อ ศรัทธาอี่ป้ออี่แม่ตังหลาย ต้องขอขอบคุณก๋ำลังใจ๋ตี้มีหื้อกั๋นเนาะ หื้อปี้น้องตี้เปิ้นประสบภัยน้ำท่วม ถ้าเฮาบ่จ้วยกั๋น มันก็บ่มีใผจะมาจ้วยเฮาอะ ศรัทธาญาติโยมอี่ป้ออี่แม่ มันมีแต่หมู่เฮาเท่านั้นตี้จะจ้วยกั๋น จะดูแลกั๋น คนอื่นประเทศอื่นเปิ้นก็อาจจะบ่สนใจ๋ น้ำท่วมเมืองไทยนะ คนไทยต้องช่วยกั๋นเอง เอียกั๋นเนาะ หมู่เฮาก็ต้องช่วยกั๋น แต่เวลาประเทศอื่นประเทศเปิ้นมีปัญหา คนไทยก็ไปช่วยอยู่เป๋นประจ๋ำเนาะ ศรัทธา คนไทยนี่ใจ๋ดี ใจ๋ดี ความใจ๋ดีของคนไทยมีนักหนา โยมแม่จงดี เชื้อกันทา เมืองฝางเนาะ ปี้น้องเมืองฝาง ฮ้ายฮอมตี้แม่จงดีเลย โยมแม่เปิ้นเก็บหลักฐานอย่างดีมาก เปิ้นจดจื้อเสียงเรียงนามของศรัทธาญาติโยมตี้ฮอม แล้วก็ประกาศหื้อทราบทุกวัน ส่งมาหื้ออาตมาทุกวัน ถ้าอาตมาจัดรายก๋านไปตางเมืองฝางก็จะเอาออกอากาศ ประกาศหื้อตางเมืองฝางเปิ้นฮับทราบตวย วันพูกเมื่อเจ๊าเนาะ ตี 3 เถิงตี 5 ก็จะจัดรายก๋านตี้ไปตางคลื่นสีขาวเนาะ ต๋อนเจ๊านะ ก็ไปเถิงเมืองฝางอยู่ เจริญปอน เจริญปอนแม่ ฮะ โอ้ เอ็มอู้อะ ไปฟังวิทยุอะ ปิดวิทยุก่อนอู้เพ่ ฮัลโหล เออ ปิดวิทยุก่อนก่ะ ฮัลโหล โอ้ หลายลุ อธิบายแหมละ ถ้าโทรมาหาฮัลโหล แล้วฟังวิทยุมันก็จบข่าว ฟังตี้โทรศัพท์ ปิดตี้วิทยุเน่อ ติดแล้วอะ เออ ตะกี้ติดแล้วอะ อันนี้คนใหม่นะนี่นะ คนใหม่เนี่ย ฮัลโหล ฮัลโหลนี่ ต้องเป๋น คือ เวลาอี่แม่โทรนั้น หื้อปิดวิทยุก่อน ก่อนอั้นนี่ อี่แม่จะเข้าใจ๋ว่าเสียงเฮานี่ มันจะไปออกวิทยุต๋อนตี้อี่แม่โทร มันบ่ใจ้ออกเตื้อ ต้องเป๋นนาทีอะ เฮาอู้กั๋นแล้วเป๋นนาทีมันเถิงจะออกอะ เพราะฉะนั้นนี่มันบ่ได้ ถ้าอี่แม่วิทยุก็จะฟัง เออ แล้วก็โทรศัพท์ก็จะอู้อี้นะ โอ้ จบข่าวเลย บ่ได้ยินกั๋นนะ เน่อ ใผตี้โทรมาปุ๊บ เขาโทรติดปุ๊บ ปิดวิทยุปุ๊บเลย บ่ต้องห่วง ความได้ยินตั๋วเสียงตั๋วเก่านั้นนะ เวลาวางสายไปปุ๊บ จับพอดีอะ เสียงอี่แม่ก่ำลังออกมาหั้นอะ มัวฮัลโหล ฮัลโหลหั้นเลย บ่ได้อู้เลยเนาะ ปิดสายแล้ว ถ้าใผจะโทรมาก็ต้องเข้าใจ๋กติกาเหีย เรื่องของเรื่องคือมันจะฮัลโหล เฮาฮัลโหล อี่แม่ก็บ่ได้ยินนะ เฮาเลยปิดไปหั้นนะ อธิบายหื้อฟัง จะโทรมาแหมใหม่ก็ได้เน่อแม่เน่อ ถ้าบ่อั้นเฮาฮัลโหล ฮัลโหลหั้นกั๋น คนต่างบ่ได้ยินกั๋น เอาละนะ ถ้าบ่โทรมาแหมใหม่ เดี๋ยวจะพักละ 19:54 แล้ว เดี๋ยวจะไปงานศพเน่อ งานศพก็อยู่ตางหน้านี่นะ ศรัทธาญาติโยมทุกท่านทุกคนตี้ติดต๋ามฮับฟังรายก๋านสาระธรรมยามค่ำ มาแล้ว อ้าว ปิดแล้วยัง กำนี้ ตายละแม่ อันนี้เจ้ากับทั้งอาจ๋ารย์จังหวัดน่ะ กับได้โทรมาสัก เจ้าอยู่ไหน อี่แม่อยู่ไหน บ้านเดียวกับแม่สุขแม่หอมเขาอะ เออ ฮะ แม่สุขแม่หอม เจ้าจื้อแม่ศรีวรรณ เออ แม่สุขแม่หอมนี่บ้านหยังอะ ครับ บ้านดอนตัน อ๋อ บ้านแพะดอนตันนี่บ่ได้หรอก เจ้าก็ฟังพระอาจ๋ารย์ทุกวัน ก็บ่ได้โทร บ่ได้โทรแหละ วันนี้ลองแหละ วันนี้เป๋นเด็กใหม่เนาะ โทรใหม่เนาะ เออ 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 เวลาโทรนี่เฮาปิดวิทยุเหีย เสียงมันจะได้อันบ่ก้องเข้ามาตี้โทรศัพท์ เออ แล้วเวลาเฮาอู้จบปุ๊บเนี่ย มันจะออกวิทยุปะอี่แม่ ใช่ มันจะออกวิทยุอีกแหละ เออ เจ้า เจ้า อ้าว สาธุเน่อ ขอบคุณอี่แม่นะ อี่แม่จะฮอมก็ฮอมผ่านแม่สุขหั้นเน่อ เจ้าจะได้ฮอมมาฝากแม่สุขไปเนาะ เจ้า ได้เลย สาธุอี่แม่ แม่นี แม่นี สาธุ แม่นี แม่สุข แม่หอมเขา เออ บ้านแพะดอนตัน สาธุ อนุโมทนาบุญกับแม่เน่อ สาธุ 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 อ้าว ศรัทธาญาติโยม เอาเป๋นสายสุดท้ายเลยเน่อ สายนี้นะ สายนี้เป๋นสายสุดท้าย ก็ขอขอบคุณศรัทธาสาธุชนคนดีเฒ่าแก่อี่ป้ออี่แม่ ทุกท่านทุกคนตี้ติดต๋ามฮับฟังรายก๋านเน่อ ติดต๋ามฮับฟังรายก๋านสาระธรรมยามค่ำ ตางสถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปางของเฮา ขอหื้อทุกท่านทุกคนอยู่ดีมีสุข หื้อได้มีอายุมั่นขวัญยืน ฮิปันมาหาปันได้ จะเดินทางขึ้นเหนือ โอ้ อันนี้มาอย่างใดแหมอันนี้ ตะกี้แล้วมันจะใก้แม่ หื้อได้ปลอดภัยในทุกเส้นตาง ของใผนี่ มาแล้วกำว่ารถตะกี้อะ ปอก่อนนะกะฮะ มาแล้วเหรอ ปอก่อนเต๊อะ มาแล้วเตี่ยแล้วก็ เดี๋ยวขออันนี้กำ ไปเซาะหาเพลงก่อน ศรัทธา อยู่ไหนอะ เพลงท่านอาจารย์ใหญ่เนี่ย อยู่ไส อยู่ไส ท่านอาจารย์พระครูวิศวัตร วรกิจโจ เพลงน้ำท่วม มาละ มาละ อ่ะ ซอน้ำท่วมเถิงไหนเถิงหั้นเนาะ ศรัทธา โอ้ เล่นอย่างไร โอ้